안녕하세요, 준 PD예요. 그간에 취준한다고 업로드를 못했어요. 서터레스 개쩔었어요. 사람도 안 만나고 리얼 열심히 살았어요. 면접 지원. 샤고! 그래서 어떻게 됐냐고요? 취뽀했어요. 또다시 PD로 활동을 해볼게요. 연휴 지나면 이제 출근이라. 연락 올 거예요. 나를 데려간 회사는 복 받았어요. 왜냐고요? 제가 일을 좀 잘하거든요. 제가 좀 성장 개인지라 최근 일일 알바 갔다가 일 잘한다고 명함도 받았어요. 지금 취준 중이시라면 꾸준히 하면서 기다리세요. 어떻게든 결과는 나와요. 화이팅!